สังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามสำนักสงฆ์ ขอเจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอาศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานเข้า คนเฒ่าคนแก่ คนหนุ่มคนสาว ป้อหอป้อเฮือนเนาะ ตี้ได้เปิดวิทยุเครื่องฮับฟังกั๋นอยู่ตังบ้านตังจองตังหอตังเฮือน ในรายก๋านบ่าย 3 เถิง 5 โมง รายก๋านนี้เปิ้นก็ตั้งจื้อว่ารายก๋านสาระธรรมยามแลง ซึ่งก็ดำเนินรายก๋านบริหารเวลาโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เมื่อมาเถิงบ่าย 3 ของวันอังคาร ก็มาปบมาปะกับตุ๊ลุงเนาะ ก็ได้สรรหาเอาสิ่งละอันพันละน้อย มาอู้มาจ๋าเสนอแนะหื้อกับปี้น้องศรัทธาญาติโยม คนเฒ่าคนแก่เฮาบ่ไปไหน อยู่กับหอกับเฮือนเนาะ ฟังรายก๋าน รายก๋านนี้ก็เป๋นรายก๋านสดเนาะ ต่อจากรายก๋านของอาจ๋ารย์ต้านพระครูปัญญาสังฆการ แห่งวัดสลีโสดา พระอารามหลวงเนาะ ก็จบลงไป มาต่อรายก๋าน มันก็จะต่อเนื่องกั๋นไปเอี้ยะ ศรัทธาญาติโยมเนาะ รายก๋านของทุกแต่ละวันนะ ก็ได้สนับสนุน แล้วก็ต้องขอขอบคุณตางสถานีวิทยุตี้เปิ้นมีบุญคุณต่อโสตประสาทหูของเฮาต้านตังหลาย กั๋นมีสถานีเปิ้นเหล่านี้นะ เฮาก็บ่ได้ฟังกั๋นเน่อ ศรัทธาเน่อ ในวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลา 15.00 น. เถิง 17.00 น. อันประกอบไปโดยหกสถานีดังต่อไปนี้เน่อ สถานีวิทยุคลื่นธรรมะของชุมชน วัดห้วยตองสัก ต๋ำบลข่วงเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมนิต และก็ต้านพระอาจ๋ารย์ชวลิต ชัยวังโส ลิงก์สัญญาณไปโซนใต้ฟังกั๋นชัดเจน แล้วก็สถานีวิทยุคณะสงฆ์อำเภอฝางเน่อ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอฝาง แล้วก็มอบหมายหื้ออาจ๋ารย์ ต้านพระอาจ๋ารย์จำเริญ โชติธัมโม วัดสันโค้ง อำเภอแม่อาย และก็ต้านพระอาจ๋ารย์อมรเทพ อุปสันโต อุดเถิน ตุปิโจ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องตังสามอำเภอฝางนี่ ฟังกั๋นไปนะ สถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหิน ต๋ำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย สถานีวิทยุมนต์เสียงธรรมจากวัดบุพาราม ต๋ำบลช่างเคิ่ง อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเน่อ เจ้าคณะอำเภอแม่แจ่ม วัดบุพาราม ขอบคุณตังต้านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ สถานีวิทยุชุมชนคนนาน้อย โอ้ อันนี้ปี้น้องบ้านไก๋เน่อ จังหวัดน่าน FM 91.50 เมกะเฮิรตซ์ เบิดก็โทรมาเน่อ ปี้น้องบ้านไก๋ ปี้น้องไก๋เฮา เมืองน่านปู้นนะ สถานีวิทยุบ้านทุ่งเรดิโอ ซึ่งตั้งอยู่ตี้บ้านป่าสัก ต๋ำบลบ้านก๋าง อำเภอสันป่าตอง FM 89.50 เมกะเฮิรตซ์ ของป้อดมเน่อ ป้อดม แม่เทียมวรรณ พุทธวงศ์ เปิ้นก็ถวายเวลาอยู่ 1 ชั่วโมงเนาะ แถมเบิดตุ๊ลุงก็จะได้ขอบคุณคืนป้อดม ชงพักครึ่งตวยนะ มาปะกั๋นวันนี้เน่อ ศรัทธาญาติโยม ตรงกับวันตี้ 6 วันนี้แล้วเน่อ ของเดือนกรกฎา พุทธศักราช 2564 เข้ามานี่แล้ว ศรัทธา วันเวลาล่วงเลยผ่านไปเนาะ วันตี้ 6 วันนี้ เป๋นวันอังคารตวย เป๋นวันอังคารตวยเนาะ มาปบมาปะกั๋น ก็ขอขอบคุณเน่อ ปี้น้องป้อออกศรัทธาตี้เปิ้นฟังกั๋น วันนี้ตุ๊ลุงก็นอบน้อมเอาพระธรรมเตสนามรดกธรรมปื้นเมืองเน่อ ของตุ๊อุ้ยเขาเนาะ ต้านหลวงป้อพระครู หลวงป้อบุญปั๋น ปุญญธัมโม ตุ๊ปี้สมเพชร ตุ๊ปี้สมเพชรนะ ปัญญาโนเขาเนี่ยนะ เป๋นธรรมก้อมเน่อ กึ๊ดเถิงเตวดา กึ๊ดเถิงคุณของเตวดา เตวดาตี้ปกปักฮักษาเนี่ย เปิ้นว่าเตวดามีหลายนะ เตวดาคุ้มครองต๋นตั๋วเฮาก็มี เปิ้นปกปักฮักษา เปิ้นว่าละอ่อนเนี่ย บ่ไข้บ่เมื่อยสักเตื้อ ก็เพราะว่ามีเตวดาคุ้มครองนะ เตวดาฮักษาต๋นตั๋วของเฮานะ เปิ้นเรียกว่าเตวคาถา เตวคาถาเน่อ ศรัทธาจะเป๋นจาใดกำเดียวก็ฟังกั๋นเนาะ ก็มีคนมาว่าหลายคนเน่อ เอ๊ะ ครูบาอาจ๋ารย์ตังสายดอยหล่อนี่ ตุ๊ลุงไปตางใดเปิ้นก็ถามนี่ ก็บ่ได้เข้าวัสสาละ เอ๊ะ ปี้หนานบุญนี่ เยียะเอาธรรมมาส่งกำแล้วเอ๊ะนะ ปี้หนานบุญนี่ กู้เตื้อเปิ้นขึ้นเอารถเครื่องขึ้นมาลอ ไปกู้ตี้ ไปกู้วัดกู้วา ก็ตุ๊ลุงก็บ่ฮู้สาเหตุว่าเปิ้นยังมาไปเหนะ ครูบาอาจ๋ารย์ตังสายดอยหล่อนี่ วันนั้นเปิ้นเข้าโบสถ์เนาะ ตุ๊ลุง อันธรรมเปิ้นยังเอามาส่ง อ้ายตั๋วตี้เปิ้นเอามาส่งกู้ ตุ๊ลุงก็บ่ฮู้นะ แต่อันนี้ก็ได้รับความอนุเคราะห์จากแม่น้อยเนาะ แม่น้อยกาดนัด เปิ้นว่าจะเอาฝากมาให้นะ จักกาข้างคำ ยังมาเถิงเตื้อเน่อ ธรรม อ้าว ศรัทธาญาติโยมก็ว่ากั๋นไป ใก้เข้าวัสสาก็จะได้ฟังน้ำฟังธรรมกั๋น โอ้ย ภาคเหนือภาคกลาง ตังด้านล้านนาเฮานี่เปิ้นก็ไปฟังเตสน์ฟังธรรม แต่ปี๋นี้จะเป๋นจาใด ต๋ามกู้ปี๋เปิ้นก็ไปนอนวัดนอนวาน่ะ ได้ไปฟังเตสน์ฟังธรรมก็บ่เป๋นหยังนะ ศรัทธาญาติโยมเนาะ เฮาก็ป้องกั๋นตั๋วดีๆ เปิ้นไปกาดไปลีแล้วเนาะ คนเต๋มบึดๆ วัดวาอารามก็จะไปละหื้อมันหม่นมันหมองเน่อ ศรัทธาเนาะ วัดวาอารามนะ เป๋นตี้ศูนย์รวมแห่งจิตใจ๋ บ้านเฮาเมืองเฮานี่มีวัดวาอารามเป๋นตี้พักจิตพักใจ๋ มีน้ำธรรมกำสอนครูบาอาจ๋ารย์เนาะ เดี๋ยวนี้เทคโนโลยีมันเจริญก้าวหน้า โอ้ ว่ามซื่นนี่ศรัทธาหัน เปิ้นนั้นถ่ายทอดโคลนถล่มตี้ประเทศญี่ปุ่นนะ โอ้ย เป๋นตี้อินดูศรัทธา มันลุกไหนมาล้ำเหลือ ฝนตกวะศรัทธา ฝนตก มันตะตกกี่วันกี่คืนบ่ฮู้เนาะ ทำหื้อโคลน โคลนนี่ก็คือขี้โละขี้เปอะนั่นนะหลวงเนาะ มันไหลมาลุกไหนมา ปัดเอาบ้านจองหอเฮือนเปิ้นนี่ทะลุปุปัง ไหลไปต๋ามโคลนก็มีอะดู โอ้ย เป๋นตี้อินดู บ้านเมืองเฮาเนาะ บ้านเฮาเมืองเฮาก็มีดู โรงงานระเบิดนะบ่ดู โอ้ อันนี้ก็เป๋นโรงงานระเบิดตังปู๊นน่ะ ตัง กทม. ใก้ๆ กับอันสนามบินดอนหยัง สนามบินหยังปู๊นน่ะ ตี้เปิ้นหันในข่าว อันเนี้ยศรัทธาญาติโยมเนาะ ภัยอันตรายต่างๆ ตี้มันอุบัติเกิดขึ้น โจรภัย ราชภัย อัคคีภัย เนี่ย ปัทวีภัย แผ่นดินไหล แผ่นดินไหล หรือว่าโคลนถล่มเนี่ย โอ้ มีมาหั้นแล้ว ก็บ้านเฮาเมืองเฮาก็อยู่เย็นเป๋นสุขก็ดีแล้วเนาะ เนี่ย บ่มีใผเจ็บใผเป๋นหยัง ฮักษาเนื้อฮักษาตั๋วอยู่กับหอกับเฮือน ก็เอาน้ำธรรมกำสอนเนี่ยเนาะ นะ เป๋นตี้อันจั้งตี้ปึงเนาะ ค คุณแก้วตังสาม รัตนะแก้วเจ้าสามดวง ครูบาอาจ๋ารย์เปิ้นก็เข้ามาเนาะ เข้ามาสู่ในรายก๋านคืนบุญต่างๆ เอาน้ำธรรมกำสอนมาเตสน์เตสนาหื้อฟังกั๋นนะ ดังตี้ตุ๊ลุงจะเตสน์ดังต่อไปนี้นะ เป๋นธรรมเตวกถา กึ๊ดเถิงคุณของเตวดาเน่อ ศรัทธาจะเป๋นจาใดก็ลองฟังเน่อ ตุ๊ลุงจะเตสน์ไป ณ บัดนี้นะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เตวะตานุสสะติ ภะเวตะปะเต สาธะโว ดูราโสตุจานะ สัปปุริสะตังหลาย เฒ่าแก่ญิงจาย เด็กขาหนุ่มน้อย พร้อมตึงป้อหนานป้อน้อย อาจ๋ารย์ป้อน้อย มานั่งเป๋นถ้อยเรียบร้อยดีงามนะ เปื้อปฏิบัติต๋ามฐานะหน้าตี้ แป๋งใจ๋คลี่เจยบาน ยกมือสานใส่เกล้า มีพระประธานคือพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน เกิดเป๋นจาวพุทธสืบสาน สืบลูกสืบหลาน เจ้นบรรพกาลโบราณก่อนกี้ วันพระวันศีลบ่หลบหลีกลี้ ฮู้จักหน้าตี้มาวัดฟังธรรม เปื้อจักจดจ๋ำนำไปไว้ใจ๋ พระธรรมกำสอนเหมือนแสงแค่ไต้สปอตไลต์ส่องนำตาง ต๋าหายมัวฟาง ฮู้หันตี้แจ้ง บัดนี้จักได้กล่าวว่าแจ้งเตสนาในเรื่องเตวกถา หื้อระลึกกึ๊ดเติงเถิงหา คุณของเตวดามาเป๋นอารัมมณาอยู่แต๊ใจ๋ใจ๋ จิตใจ๋จักบ่ได้ละเวหน มีสมาธิบ่ได้สับสน บ่ได้กังวล จิตใจ๋ตั้งมั่น กึ๊ดสอดด้านเถิงคุณเตวดา หมู่เฮาจาวพุทธนั้นนา นับถือนักหนา ว่าเตวดามีจริงแม่นมั่น สามัญชนเฮานั้นหาบ่ได้หันด้วยต๋า บ่หันปรากฏรูปร่าง เหมือนดังอย่างมนุษย์คนเฮา เปียงแต่ได้คาดเดาไว้ในใจ๋เต้าอั้น มนุษย์เฮานั้นเป๋นปุถุชน เตวดา เป๋นต๋นทิพย์เทพต๋นวิเศษอยู่บนสวรรค์ ผู้ใดจักหันได้ ผู้ใดจักหันเตวดาได้ คือพระหน่อไท้สัพพัญญู ต๋นเป๋นบรมครูแก่โลกละ อรหันตสาวกาแก่กล้าปารมี มีหูต๋าดีตี้ว่าทิพย์จักขุมาหันบรรลุแจ้งจอดนาเถิงตลอดบนเมืองสวรรค์ ตี้เฮาอู้กั๋นจ๋ำนั้นเจียรจ๋าว่ามีต๋าทิพย์ว่าอั้น หลักฐานนั้นมีมาในพระไตรปิฎก มีปรากฏอยู่ในกัมภีร์ ว่ามีเตวดาไปเฝ้าไต่ถามปัญหายังพระพุทธเจ้า ในเมื่อเวลาพระสงฆ์องค์เจ้า จักตั้งเก๊าสวดมนต์ ก็จักได้จักเจิญเตวดามาฟังสวด ตลอดต๋น ฮู้เต้าสุดปาย คือตุ๊กขปัตตา ลวดส่งเตวดา ถวายเตวดาเจ้าละสะ เวลาสัตถามาตานขันข้าว ตุ๊เจ้าก็จักอัญเจิญเตวดา เตวบุตรเตวดามาฮับปัตตาอนุโมทนาตาน ขออำนาจคุณเตวดา มาอารักษ์ฮักษาผ่อเฝ้า หื้อป้อแม่เจ้าป๊นจากภัยพานแลนา องค์พระตถาสัมมาสัมพุทธเจ้าได้ตรัสกล่าวไว้ มนุษย์โลกใต้เมืองคน ผู้ใดเกื้อหนุนบุญกุศลไว้ปกป้องมามากปวงหลวงหลาย กั๋นจุติต๋ายก็จักได้ไปเกิดเอาก๋ำเนิดเมืองบน สวรรค์แสนสุขสันต์ อันเป๋นโลกทิพย์อยู่สถิตวิมานจั๊นฟ้า มนุษย์โลกลาทำบุญทำกรรมบาปกล้า มีใจ๋ชั่วจ๊าเหียมหาญ กั๋นต๋ายล่วงลับดับขันธ์ จิตวิญญาณก็จักได้ไปตุ๊กข์ผานหมกไหม้ในนรก หมกไหม้ ผู้ใดได้ทำบุญกุศลเตรียมไว้ เตี้ยงว่าจักได้ไปเกิดเป๋นเตวดา องค์พระสัมมาได้พรรณนากล่าวไว้มา มีธรรมะหกข้อ ผู้ใดฝักใฝ่เอาได้ ใค่ได้ไปเกิดเอาก๋ำเนิดเป๋นเตวดาดังต่อไปนี้ ข้อนึ่งนั้นนา สัทธาสัมปทา เถิงพร้อมด้วยศรัทธา มีความเจื้อเลื่อมใสศรัทธาในคุณรัตนะสามดวงแก้วเจ้า อันมีพระพุทธ พระธรรม พระสงฆ์นั้นเล่า เป๋นฮ่มปกเกล้าเจ้า ปุทธญิงจาย ทำบุญกิ๋นตานกราบมาไหว้ถวายเจ้า ปุทธญิงจายน้อมไหว้ขาบไหว้และจักอยู่ตี้ไหนไปไก๋ไปไก๋ อยู่ก๋างป่าไม้ดงไพร สวดมนต์รำลึกนึกเถิงอยู่ในใจ๋ ขอคุณพระติตะไลยรัตนาฮักษาผ่อเฝ้า อำนาจเลื่อมใสศรัทธาคำเจ้าว่าจักบ่ตุ๊กข์โศกเศร้าโศกา ดับจิตนาโศ ดับจิตไก๋กา ก็จักได้ไปสู่โลกหน้า ไปเกิดแหล่งลาในสวงสวรรค์ เหมือนลูกต้านเศรษฐีมีทรัพย์อานันต์ ป่วยไข้หลายวันนักหนาบ่น้อย ป้อเศรษฐีป้อยบ่ไปหาหมอหายา กั๋วทรัพย์สินนั้นนา บ่เหลือหลอ หมดนาเสี้ยง ลูกเวทนาหน้าหมองหม่นเมียง เจ็บปวดแขนขา ยกย้ายก๋ายต๋นเดียวก็บ่ได้ พระองค์ตี้ไหว้ฮู้ด้วยต๋า ต๋า ฮู้ด้วยต๋าทิพย์จักขุส่องแจ้งปั๋ญญา ก็ได้กรุณาไปบิณฑบาตใก้บ้านมหาเศรษฐี แล้วเปล่งฉัพพรรณรังสีแดงเหลืองขาว มีแสงสว่างแจ้ง เปื้อหื้อลูกแห่งต้านเศรษฐีได้หัน พระพุทธเจ้าเปล่งอัปปรังสี ก็มีใจ๋ปีติยินดีเลื่อมใส ได้ฮู้คุณ ได้ฮู้เถิงคุณงามความดี มีจิตใจ๋ศรัทธาแต๊อยู่ใจ๋ๆ ก็ยกมือไหว้ก็ยกบ่ได้ เพราะเจ็บป่วยไข้เหลือประมาณ เถิงเวลากาละดับจิตวิญญาณ บุญสมภารก็ได้ไปเกิดเอาก๋ำเนิดเป๋นเตวบุตร จื้อว่ามัตตกุณพลีก็มีนั้นแหละนา ข้อตี้สองนั้นนา คือศีลสัมปทา เถิงพร้อมด้วยศีล บ่มีมลทินด่างพร้อย ก๋ายวาจาใจ๋เรียบร้อยดีงามนา บ่มีความประมาท ก็ยังมีโอกาสไปเกิดบนสวรรค์จั๊นฟ้า ดังมีเรื่องอัศจรรย์นางสุธัมมา นางสุทัณณา สุนันทา และนางสุจิตา ผู้มีก๋ายา ผู้เป๋นชายาพระอินทร์อยู่บนสวรรค์ มีจิตใจ๋หวั่นทำบุญบ่ขาด ได้สร้างศาลาบาทพร้อมสามิกา กั๋นจุติต๋ายก็ได้ไปเกิดเอาก๋ำเนิดเป๋นเทพธิดา เหลือแต่นางสุจาดาบ่ได้ไปเกิดเอาก๋ำเนิดบนเมืองสวรรค์ เมื่อได้ดับขันธ์ก็ได้เอาจิตวิญญาณไปเกิดเอาก๋ำเนิดเป๋นนกยาง เป๋นนางนกยาง เพราะมีบาปกรรมนางได้กระตำไว้ ได้ฆ่าสัตว์น้อยใหญ่กิ๋นเป๋นอาหาร เกิดเป๋นนกยางอยู่ก๋างบวกร้องหากิ๋น เลี้ยงต้องจับปู๋ป๋ามากิ๋น เต้าว่าสักกะเตวราชาเมตตากรุณา ยังนางสุจาดาใค่หื้อได้ไปเกิดเอาก๋ำเนิดบนสวรรค์ จึงได้ขับจ๋ำหื้อนางรักษาศีลห้า นางสุจาดาก็ปฏิบัติต๋าม บ่จะฮักษาศีลห้าตลอดจีวี บ่มีด่างพร้อย เมื่อกากาดก้อยดับจิตดับขันธ์ ก็ได้ไปบังเกิดในเมืองสวรรค์แหลกลาก็มีหั้นแหละนา ข้อตี้สามนั้นนา คือจาคะสัมปทา เถิงพร้อมด้วยจาคะ สละสิ่งของ เข้าของเงินทอง สร้างของประโยชน์โผดคนตุ๊กข์ ผ่านบริจาคเตตานทำบุญฝากไว้ มีจิตใจ๋ฝักใฝ่กุศล บ่เป๋นคนตระหนี่ บ่คิดหน้าตี้คิดเหลือ ชอบจุนเจือเปื้อนบ้าน บ่หย่อนยานตังบุญ ก็คนฮักโหมอวดอ้าง ต๋ายม้วยม้างก็ได้ไปเกิดตี้สวรรค์รออยู่ท่าแต๊แลนา ข้อตี้สี่นั้นนา ปัญญาสัมปทา เถิงพร้อมด้วยสติปัญญา มีวิชาความฮู้ บ่ได้อยู่เดียวดาย รีบขงขวายหาความฮู้กับบัณฑิตผู้มีปัญญา พร้อมวิชาตางธรรมะและตางธรรมและตางโลก ตางธรรมต้านจัดไว้ประโยชน์ไว้มีสามประก๋าน คือ นึ่ง สุตตมยปัญญา หมั่นพิจารณาสาระแก่นสารยังกำสั่งสอนขององค์บวรพุทธเจ้า ข้อตี้สองนั้นเล่าคือจินตนามยปัญญา แล้วนำพิจารณาหื้อแจ่มแจ้ง ได้ฮู้แห่งกองธรรมบันทึกจดจ๋ำเอาไว้ ข้อตี้สามนั้นก็มาได้แก่ภาวนามยปัญญา ได้แก่นำธรรมตี้ได้ศึกษาได้อบรมมาปฏิบัติถูกต้องกุศลบุญนา กุศลผลบุญฮักษาปกป้องเพราะภาวนา เมื่อต๋ายหลับต๋าลาลับมาจากโลกก็จักได้บ่ได้โศกเศร้าเสียใจ๋ บนสวรรค์บ่ไก๋ลาไปรออยู่ถ้าแลนา มาเถิงข้อตี้ห้าคือหิริความละอาย เหมือนแต่งตั๋วก๋ายสะอาด แต่ว่ามากั๋วขยาดสิ่งจั่วมัวหมอง ละอายกั๋วบาปสยอง กั๋วมาสนองตุ๊กข์ใจ๋เมื่อลา อันว่ากรรมบาปกล้า จักงานทำนาต่อหน้าและลับหลังก็บ่มีวันจักเป๋นจักป๊นไปได้ ผู้ใดเว้นไว้กั๋วบาปเวรกรรม เมื่อต๋ายวายวำไปสู่โลกหน้า ก็จักได้ไปเกิดจั๊นฟ้าสรวงสวรรค์ ข้อตี้หกนั้นคือโอตตัปปะสำคัญ กั๋วกรรมทำบาปอันจั่วหยาบลวงหลาย กั๋วกฎหมายลงโต้ษ กั๋วตุ๊กข์มรณาหกโหดเหี้ยมโหดทารุณ มันบ่เป๋นกุณสักหน้อย สิ่งธรรมต่ำต้อยในใจ๋ จุ่งหนีไก๋ตางบาปอันเป๋นกั๋วกรรมบาปสนอง ตุ๊กข์เศร้าหมองนั่งไห้ ผู้ใดมีโอตตัปปะนี้เป๋นธรรมะนี้ไว้ กั๋นว่าต๋ายแล้วจักไปบังเกิดบนสวรรค์สุขนิรันดร์เตี้ยงเต๊า บ่อย่าจั้นแลนา เตสนาวสาเน ในเมื่อแล้วธรรมเตสนาในเทวคาถา ขออ้างอิงเอาคุณพระศรีรัตนเจ้าสามดวงแก้วเจ้า ผลบุญกุศลตี้ป้อแม่คนเฒ่าคนแก่ได้มานั่งฟังพระธรรมเตสนาแล้วก็น้อมนำยกมือไหว้ เถิงเตปะไท้เตวดามีศีลา มีศรัทธา ลีลา มีศีลเป๋นต้น ขอล่วงป๊นดับภัยสุขสามประก๋าน จาตินี้และก็จาติหน้าก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยา อันเตสนาเรื่องเทวคาถา ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 จบไปแล้ว ศรัทธาญาติโยมตังหลาย เตสน์ซ้ำไปซ้ำมา ซ้ำเตอก็มานั้น ตั๋วหนังสือมันหน้อยเนาะ ฟังตวยแตนแตนจ๊ะ อะเตก็กุกุมะมะ มีนาหลายหอมผ่อง สุมาอภัยเน่อหลวงเน่อ ปิณฑธรรมเทวคาถา กึ๊ดเถิงเตวดานี่ เตวดานี่เฮาบ่หันโตหันตี๋นเนาะ ซ้ำเตอก็ลุกขเตวดาก็ฮักษาต้นไม้ เก๊าไม้เก๊าตอกต้นใหญ่ต้นโลงนี่ มีเก๊าไม้โลง เปิ้นว่ามีผีก็มีนกเก๊า เปิ้นว่านะเนาะ เตวดานี่ก่อนนี่เปิ้นจ้วยเหลือคนโดนะ ตกตุ๊กข์ได้ยากก็ไปจ้วยเหลือคน บ่าเดี่ยวนี้เตวดานี่บ่ใค่ปอใค่มาจ้วยนะ เวลาพระสงฆ์เจ้านี่เปิ้นจะสวดมนต์นี่นะ สาธยายมนต์ศรัทธา เปิ้นก็จะกึ๊ดเถิงเตวดา อัญเจิญเตวดามาฟังสวดตวยกั๋นนี่นะเนาะ มาสวดมนต์ตวยกั๋นเนี่ย เปิ้นก็เอาละนี้ เปิ้นก็ปริตวานะเมตตัง สมัย ตุ๊ลุงขาน ปริตวา เปิ้นก็จะจักสักเคนะศรัทธาเนาะ ได้เจิญเตวดามาฟังเตสน์ฟัง มาสวดมนต์ตวยกั๋นเนี่ยกั๋นเนาะ สวดไปสวดไปใก้จะจบแล้ว เปิ้น พระสงฆ์ตังหลาย เปิ้นก็จะได้สวดบททุกขปัตตาส่งเตวดาแถมเอี้ยนะ อันนี้ก็เป๋นตี้มาตี้ไปของก๋านสวดมนต์นะ กึ๊ดเถิงเตวดา เวลาอี่แม่เขา อี่ป้อเขา ป้อบ้านแม่บ้านก็ดี ไปตานขันข้าวตุ๊เจ้า เปิ้นก็จะว่า ขออัญเจิญเตมบุตรเตวดา มาปัตตา มาอนุโมทนาเนี่ย กึ๊ดเถิงเตวดาอยู่นะ ศรัทธาเนาะ เอี้ย เตวบุตรเตวดา ก็อันนี้ ในความฮู้สึกเฮานะ เตวบุตรเตวดานี่ฮักษาบ้านจองหอเฮือนเฮาตวย ฮักษายังรุกขะต้นไม้ เปิ้นว่าผีนี่มีกู้ย่อมหญ้าหั้นน่ะเนาะ ตำเตื้อเฮาก็ว่าผีนั่นเนาะ คือเตวดานะเนาะ กั๋นเฮาทำดี ทำดีปู๋จาโดยกุณ อย่าไปกิ๋นข้าวตังแพะตังป๋า เฮาใส่ข้าวเจ้าตี้เนี่ยเนาะ เจ้าตี้เจ้าแดน เจ้าแห่งเจ้าหน นี่ก็คือเตวดาฮักษาปกป้องคุ้มครองฮักษาเฮาเนาะ บ่หื้อเภทภัยอันตรายต่างๆ มาหาเฮาอะเนาะ หลวงเนาะ เฮากึ๊ดไปอี้ดูนะ เตวบุตรเตวดาฮักษาต๋นโต หื้อเฮาตังหลาย หื้อได้อยู่เย็นเป๋นสุขเน่อ อันนี้ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนานะ เรื่องเตวคาถา เตวบุตรเตวดาฮักษาเนาะ ฮักษา บ้านเฮาก็มีลอ เฮือนเฮาก็มีลอ เตวดาหลวงนะ เตวบุตรเตวดาหยัง แปลว่าหยัง ก็เตวบุตรเตวดา พระเจ้าคินเนาะ ป้อแม่น่ะนี่เนาะ เนี่ยเป๋นเตวดาเฮาเน่อ เตวบุตรเตวดานะ เพราะฉะนั้นนี่ก็เปิ้นว่าก๋านพัฒนาคุณก็จะตั้งต้นตี้ไหน ก็คือ นึ่ง เริ่มตี้แม่ว่ะ สอง แก้ตี้ป้อ ป้อกับแม่นี่เป๋นเตวบุตรเตวดาเน่อ ฮักษาบ้านจองหอเฮือน ฮักษาลูกเต้าเหล่าหลานเหลน ใผจะไปล่วงเกินจาบจ้วง บุญคุณป้อบุญคุณแม่เน่อเนาะ ถ้าหากว่าเฮาได้ทำบ่ดีบ่ดัก ในตางพระพุทธศาสนาเปิ้นจ๋ำแนกคุณไว้เป๋นสี่ประเภทนะ สี่ประเภทนี้ได้แก่หยัง ถ้าเฮาทำดี ข้อนึ่งเปิ้นว่าจะเป๋นมนุสสเปโต ดู มนุษย์เปรตนะ ญาติโยมตังหลาย ถ้าเฮาไปทำดีบ่ดักกับผู้มีบุญคุณ คือมีอุปการะคุณต่อเฮา เป๋นป้อเป๋นแม่ก็ดี ไปข่มเหงเต็งเต็ก ไปขู่ไปเข็ญ ไปคำขาราวีป้อแม่หื้อเจ็บช้ำน้ำใจ๋น้ำต๋าตก เปิ้นถือว่าเป๋นมนุสสเปโต คุณเปรตนะ เปิ้นว่านะ เปิ้นว่าหากิ๋นอยู่บุนหลังป้อแม่ ไอ้นั่นมันจะว่าขี่หลังป้อแม่นะ ป้อแม่หาได้มาก็ไปขู่ไปเข็ญเอา เอาเงินคำกำแก้ว โอ้ พวกนี้เงินเดือนคนเสือเฒ่าจะออกแล้วเว้ยหวาน ไปขู่ไปเข็ญ เสือเฒ่า เงินเดือนออกแก้มว่า มา ขอหน่อยเหรอ เอายืมนะ เนาะ เนี่ย เปิ้นว่ามันเป๋นมนุษย์เปรตนะ สำเตยก็ผิดตางกฎหมายตวยนะ หากิ๋นตางผิดกฎหมาย หลบๆ ซ่อนๆ นี่ มนุสสเปโตนี่นะ โตเป๋นคน โหเป๋นเปรตจ๊ะ มนุษย์เปรตนะ ข้อสองนี่โยม มนุสสติรัจฉาโน นี่ อันนี้ก็ปุโธ คุณสัตว์เน่อ คุณเป๋นสัตว์มีจิตใจ๋เหี้ยมโหดอำมหิตเน่อ นะ เป๋นคนแต่ว่ามีจิตใจ๋อย่างสัตว์ สัตว์ติรัจฉานตี้มันเหี้ยมโหด คือว่าไปขู่ไปเข็ญไปอำมหิตไปจี้ไปปล้นเปิ้นนะจ๊ะเนาะ คนสัตว์นี่นะ แล้วก็มันจะดีเต้าข้อตี้สามว่า มนุสสะมนุสโส นะ มนุสโสนี่ก็คนตี้มีจิตใจ๋สูง ฮะ หลวงเนาะ คนมีจิตใจ๋สูง มีเมตต๋า มีกรุณา แล้วก็เป๋นผู้ตี้มีความกตัญญูกตเวที ฮู้บุญฮู้คุณของป้อของแม่ ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์เปิ้นได้ประสิทธิ์ประสาทวิชาความฮู้ อันเปิ้นจะมีไหว้ครูอะเนาะหลวงเนาะ เปิ้นมีไหว้ครู เปิ้นไหว้ครูนี่เปิ้นเอาหยังไปไหว้ครูฮะ เหมือนว่าดอกขิมก่ะ บ่ใจ้ก่ะ ดอกมะเขือก่ะ บ่ใจ้ ตุ๊ลุงก็ลืมไปแล้วนะ ดอกขิมนี่มันว่า ขอมีผญาเฉลียวฉลาด เหล่มแซวเหมือนขิมนี่จ้ะ ไหว้ครูนี่นะ มันมีโดยครูเก๊า ครูป๋าย ครูต๋าย ครูยัง ครูตี้เปิ้นประสิทธิ์ประสาทวิชาความฮู้นะลุงเนาะ ครูเก๊าเฮาเนี่ยคือป้อแม่นั่นแล้วเนาะ สอนตั้งแต่ปู๋ตั้งแต่ป๋า อ่ะ มัม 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 กิ๋นข้าวก่อน อ้ำ เนี่ยเนาะ ฮ้องป้อฮ้องแม่ ป้อ ป้อ แม่ แม่ เอ้ยนะเนาะ ครูเก๊าหรอก ครูตี้สองก็ครูโฮงเฮนนี่เนาะ เป๋นครูบาอาจ๋ารย์สอนตั้งแต่กอไก่ขอไข่ไปเอ้ยนะเนาะ ครูตี้สี่นี่ ครูตี้สามนี่หยังเนี่ย ตุ๊ลุงก็ลืมไปแล้วนะ ครูตี้สามเนี่ยเนาะ เนี่ย มนุสโสนะ ศรัทธาเนาะ เป๋นผู้ตี้มีจิตใจ๋สูง มีเมตต๋า มีกรุณา แล้วก็มีความกตัญญูกตเวทิตาคุณ คุณป้อคุณแม่ แล้วก็สุดท้าย มนุสสเทโว นี่ อย่างเจ้านั่นก็ธรรมเตวดาเนาะ กึ๊ดเถิงเตวบุตรเตวดา มนุสสเทโว นี่คือว่าคนตี้มีคุณธรรม แล้วก็ หรือว่ามีธรรมะของเตวดา นี่ มีธรรมของเตวดา คือมีหิริ มีโอตตัปปะ นี่ ศรัทธาญาติโยมตังหลายนะ หิริ ความละอายแก่ใจ๋ โอตตัปปะ คือความเกรงกลัวเนาะ เนี่ย เฮาจะเป๋นคนดีได้ก็มี มนุสสเปโต อันนี้บ่ดี มนุสสเดรัจฉาโน นี่ก็บ่ดี มนุสโสสิ อันนี้ดี มนุสสะ มนุสโส นี่ดี มนุสสเทโว นี่ซ้ำดีเลิศ นี่ เนี่ย ศรัทธาเนี่ย คนดีเปิ้นผ่อตี้ไหน คนดีเนี่ยเปิ้นผ่อเนี่ย ข้อนึ่ง คนดีอยู่ตี้ไหนเปิ้นก็ฮักว่ะ โอ้ มันนี่มาดีล้ำเหลือ ไอ้หมอเนี่ย ปุโต กันมีลูกสาวเนี่ยได้ยกหื้อมันในโลกอ่ะ อันนี้มันเป๋นคนดีนะไอ้หนู สอง เมื่อจากกั๋น เมื่อจากกั๋นคนเขาก็เปิ้นก็อาลัย โอ้ มันน่าจะอายุแสนสักหน้อยแต๊ เนี่ย มันดีแต๊ดีว่า มันอยู่ตวยป้อตวยแม่มัน โอ้ ฮับจ้างฮับบาย ฮับจ้างอ้างบาย ได้เงินได้คำมาก็หื้อแม่หมด หื้อป้อหมดน่ะ เป๋นคนดีแต๊ๆ มันดีล้ำไป คนดีอยู่ตี้ไหนก็บ่ได้เนาะ ล้มหายต๋ายจาก เปิ้นอาลัยหาลูก มันมาใส่หนี้แม่มัน มาใส่หนี้ป้อมันนี่นะ ซ้ำเตื้อนี่ป้อแม่ตุ๊กข์จ๋นกั้นอยากเนาะ ลูกเกิดออกมา มีความฮู้ก้าเนี่ย ได้เป๋นครูเป๋นบาก้า หรือว่าได้ทำงานตี้ดีน่ะ ป้อแม่ก่ำลังจะสบายนะ ได้เงินได้คำก็เอาหื้อป้อหื้อแม่หมด ลูกมาต๋ายไปนี่ นี่ อันนี้เปิ้นว่ามาใจ๊กรรมนะ มันเกยเป๋นหนี้ป้อเป๋นหนี้แม่เนี่ย ศรัทธาฟังไว้เน่อ ซ้ำเตื้อนะ ต้านอาจ๋ารย์วรรณชัยเปิ้นว่าเป๋นประจ๋ำ เตื้อมันเกย มันมาใส่หนี้หื้อป้อหื้อแม่มัน ป๊นแล้วมันก็ไป มันก็ต๋ายไปเหีย เนี่ย เพราะนั้นศรัทธาญาติโยม อันอายุของคนเฮานี่มันแน่ดอก ซ้ำเตื้อก็มาลุนไปก่อนนะ อย่างลูกเต้าเนี่ย มาตอบแตนบุญป้อบุญแม่ ป้อแม่ได้อยู่ดีกิ๋นดี ลูกเต้าสมาลาไปนะ เมื่อจากไปก็คนก็อาลัยหานะ สาม เมื่อต๋ายไปก็มีคนเสียดายและคิดถึงก็แต๊กั๋นเนาะ มันดีแต๊ดีว่า โอ้ มันนี่มาอายุแสนเนี่ยนะ สี่ จากกั๋นยามเป๋นจะได้หันน้ำใจ๋เนี่ย ห้า กั๋นจากกั๋นยามเมื่อต๋ายก็จะหันน้ำต๋าเนี่ย คนเฮานี่กั๋นเปิ้นต๋ายปุ๊บนี่นะ ใผไห้หาอี้เนาะ โอ้ มาไห้ฮอนวอนตุ๊กข์เนาะ เป๋นลูกเป๋นหลานก็ดี เป๋นคนบ้านธรรมดาก็ดี อินดูมัน อันนี้แปลว่าคนตี้มีธรรมคุณประโยชน์หื้อกับบ้านกับเมืองกับหมู่กับจุมเฮาเนาะ เปิ้นไห้เสียน้ำต๋าหื้อกับคนต๋ายเนี่ย บางพ่องเนี่ย ต๋ายปุ๊บเนี่ยนะ ศรัทธา มีใผไห้กำแล้วอะ น้ำต๋าแห้งหมดแล้ว ต๋ายก็ดี บางพ่องนี่อี้นะ ศรัทธาเนาะ เพราะหยัง เพราะว่าคนนั้นเนี่ยมันบ่ใค่มีดีเนาะ ศรัทธา ซ้ำเตื้อก็ โอ้ ไปอันทำบ่ดีบ่ดัก เดือดร้อนกับปี้น้องจาวบ้านเนาะ เป๋นคนตี้ว่าสัมมาเลเทเมาก็ไปขู่ไปเข็ญไปจี้ไปปล้น เอา อันนี้มีใผไห้น้ำต๋าตุ๊กกลับแล้วเน่อเนาะ อันนี้ก็ฝากไว้นะ สามสี่อย่าง สามสี่ข้อ หื้อศรัทธาญาติโยมได้ฟังไว้ แล้วก็ศรัทธาญาติโยมตังหลายนะ อันนี้ก็เป๋นแถมอย่างนึ่งเนาะ นี่แถมเรื่องนึ่งนะ เจ้าตุ๊ลุงเอาไว้ไหนเนี่ย มันอยู่ในไลน์นะเนาะ มันอยู่ในไลน์ ตุ๊ลุงก็ล็อกไว้ในไลน์นะ โอ้ อินเทอร์เน็ตนี่นะ มันก็ดีแต๊ในข้อความตี้สำคัญสำคัญก็ดีแต๊ ลุงเอ้ย แล้วก็ลืมไปเนี่ย มันมีตี้ไหนเฮว่านั่นน่ะ เซาะหาบ่ปะอะก้า ลืมล็อกไว้ กำมาเนี่ยนะ ศรัทธาญาติโยม เวลามันหายไปนะ กันเฮาลืมไว้นะ ล็อกไว้นะ เออ หายไปแล้วเอ้ยนะ ก็เลยประกาศศรัทธาญาติโยมเนาะ แต่เจ๊านี่ก็ ต้านพระครูปัญญาสังฆการ อันนี้ก็โครงการเนาะ เปิ้นโบสถ์เณร โบสถ์เณรตี้เปิ้นอยู่ถิ่นทุรกันดาร โบสถ์สามเณรหมู่นะ วันตี้ 11 ด้วยกั๋นเนาะ กรกฎา โบสถ์สามเณรภาคฤดูร้อนนะ โครงการพระธรรมจาริกอะ โครงการพระธรรมจาริกนะ ต้านพระครูปัญญาสังฆการนี่ เปิ้นก็มีกู้ปี๋กู้ปี๋นะ เปิ้นโบสถ์ตี้วัดสลีโสดา พระอารามหลวงเนาะ โบสถ์ปี้น้องจาวเขา ครั้งนี้เป๋นครั้งตี้ 56 แล้วดู ใผจะเป๋นเจ้าภาพ เปิ้นว่ารูปละ 2,500 บาท โอ้ ตังอัน ตังบนดอยนี่ 2 ปี๋แล้วเนาะ ศรัทธา มันได้โบสถ์เณรภาคร้อนเนี่ย บ่าเดี่ยวนี้เณรเขมเนาะ ศรัทธาเนาะ ตุ๊เจ้าก็เขม เณรก็เขม มันได้โบสถ์กั๋นน่ะเนาะ เออ ก็เลยมันได้ว่า เออ เปิ้นมันได้ศึกษาฮ่ำเฮน ม.1 นะ โอ้ หลายปี๋แล้วเนาะโยมเนาะ ฉะนั้นก็ศรัทธาญาติโยม ถ้ามีเวลาโอกาสเนาะ โบสถ์พระโบสถ์เณร ใผมีโครงการตี้เปิ้นได้โบสถ์ได้นะ ก็ดีนะ แต่ว่าวันซืนนี่ก็เปิ้นมาโบสถ์เหมือนกั๋นนะ วันนี้เปิ้นโบสถ์ใหญ่ โบสถ์เหมือนโบสถ์เก่าวันก้าอี้นะ ว่านี่ก็เปิ้นไปโบสถ์กั๋นปู๊น ตี้วัดสันติวนาราม ต้านอาจ๋ารย์เจริญ เปิ้นก็มาสู่ร่มผ้ากาสาวพัสตร์ ตุ๊ลุงก็ได้ไปจ้วยงานเปิ้นได้ 2 คืนตวยกั๋นเนาะ ตี้วัดสันติวนาราม งานบำเพ็ญกุศลศพนะ ของต้านพระครูอดุลขันตยาธร ตุ๊ลุงสอน ขันติโก อดีตเจ้าอาวาสวัดสันติวนารามเนาะ อายุเปิ้น 73 พรรษา 44 ก็ได้ปิดศพไปในวันนี้แล้วเนาะ นะ แต่ละค่ำแต่ละคืนก็เปิ้นก็มีสวด มีเตสน์ มีศรัทธา มีเจ้าสมณศรัทธามาเป๋นเจ้าภาพกั๋นเนี่ยก่ะ ก็สิ้นสุดไป โอ้ คนหลายนะลุงเนาะ คนจัดหลวงจัดหลาย วันนี้ก็คนหลาย โฮงตานก็หนักนะ ก็นึกเถิงกำเก่ากำหลังเนาะ กำเก่ากำหลังก็คนแน่นแต๊ๆ วันนี้ก็คนหลาย โฮงตานก็หลาย ก็เปิ้นก็มีจุดคัดกรองอย่างเข้มแข็งเนาะ โธ่ อสม. แนวหน้านี่เปิ้นบ่หื้อลอดปู๊นไปไหนอะ ได้ล้างมือโดยเจลหมดอะ วัดไข้ สแกนวัดไข้กั๋นเนาะ ทำงานหนักเนาะ ก็ผ่านไปเป๋นตี้เรียบร้อย ไปนอนตวยเปิ้นได้ 2 คืน ขอบคุณตุ๊ปี้แก้วเนาะ ต้อนรับ ถวายก๋านต้อนรับลุงจะดี ปี้น้องตังป้อบ้านแม่บ้านก็ โอ้ เปิ้นก็เป๋นก๋านแต๊ๆ ตึงเจ้าสมณศรัทธา ไปในไปนอกจ้วยกั๋นลุ่มๆ เนาะ ก็เสร็จสิ้นไปทำงานนึ่งนะ ต่อไปตุ๊ลุงก็ ก่อนตี้จะอันขอบคุณคืนปอดมผักครึ่งนี่ก็ ตุ๊ลุงจะลองเปิดสายเนาะ ศรัทธาเฮาฟังกั๋นอยู่ก่อนี่นะ แต่เจ้าก็ไปหันแม่บัวคลี่เนาะ ปอถนัดเปิ้นอยู่ปู๊น อยู่ข่วงเปาหมู่ 11 หมู่ 4 โอ้ ปะหันคุณเปิ้นฟังกั๋นจัดหลายหอตางปู๊นน่ะ เดี๋ยวนี้ทำได้ฟังนะ เปิ้นทำแล้วก๋านเด้อจ๊ะ เปิ้นฟังกั๋นหลายเนาะ ตังสันติวนาราม ปี้น้องตังจอมตอง อยู่กุ้นหลายน้ำนะ เปิ้นว่า โอ้ ฟังตุ๊ลุงอยู่เนาะอี้นะ ฟังกู้ต๋นกู้องค์อะนะเนาะ เจริญปอน ไหว้สาเจ้า อันนี้บันทาเนาะ เจ้า บันทาแล้ว ฟังอยู่ ฟังเตสน์วันนี้ก็ม่วนดี แม่อมร ทา เจ้า ดอยขังเนาะ โอ้ แม่ เป๋นไปจ้วยงานได้ 2 วันละเอ๊ะ เออ มึนๆ ได้ออกงานได้เตออะ ดี ดีละ ดีละ ตุ๊ลุงได้ไปเปิดหูเปิดต๋า ไปอันจ้วยงาน มันก็ได้บุญเนาะ เปิ้นจ้วยกั๋นแต๊เนาะ โธ่ จ้วยกั๋นแต๊ มันบ่าเดี่ยวคนมันได้ไปกิ๋นไปตานก็ใค่ไปกั๋นเนาะ โอ้ เปิ้นจ้วยกั๋นแต๊เนาะ ตางปู๊นน่ะ ตึงก๋ำลังก๋ายก๋ำลังทรัพย์ อ๋อ กาเปิ้นมาจ้วยกั๋น เจ้า ดีละ ดีละ จ้วยกั๋น ได้บุญกั๋นเนาะ แม่น เจ้า เออ เจ้า นี่ฟังอยู่ คือกำลังใจ๋ตุ๊ลุงอยู่เน่อ ขอบคุณแม่อมรหลายๆ เน่อ มาเป๋นสายแหลกเนาะ ทาดอยขัง เจ้า เออ แล้ววันนี้ฝนตกเหรอ เออ อันมีตกด้วยแม่ มันมืดได้ ฮะ วันนี้มันมืด คืนตะวาดู ถ้าตกอยู่เน่อ ตุ๊ลุงมีนี่ แต่ตี้งานปู๊นนี่มันตกเน่อ อ๋อ น้องอ๋อยเนาะ เจ้า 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 มันบ่ใค่กั๋นเต๊อะเนาะ ตุ๊ลุงเนาะ มันตกมันใค่ใบไม้ เจ้า อ้าว ยินดี เจ้า เน่อ ไหว้สาเจ้า สาธุ สาธุ แม่อมรเนาะ แต่เจ้าสายแรกก่อ แม่ครูทองคำ ทิวงศ์คำ ขอเป๋นสายแรกกำมาตุ๊ลุงอีหลอ ปี้น้องเสาหินเนาะ ศรีบัวบาน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ๋ยอินฟังอยู่เน่อตุ๊ลุง เจ๊เฒ่าจัดมนต์ เออ แม่อุ๋ยอินเนาะ เออ เจ๊เฒ่ามนต์น่ะเนาะ โอ้ ตั้งแต่มาวันอังคารเลยอะ เออ วันก๋าน วันนี้ก่ะ วันก๋าน มาวันก๋าน แล้วก็ อ๋อ เมื่อคืนบึดก็ฟังเณรเอาหลักแหมก่ะเนาะ เจ้า เจ้า ฟังมนต์นี่แหละ แต่ก่อน แม่อุ๋ยว่า แม่อุ๋ยแค่ถามตุ๊ลุงสักหน่อยแหละ เออ เออ เณรวัดนี่แหละ มันมีเณร 18 ตุ๊นเนาะ แล้วก็ พอดี ตุ๊เจ้าแถมเจ็ดตุ๊นเนี่ย อ๋อ ดีแล้ว แม่อุ๋ย ดีแล้ว ตั้งจื้อจีนหมู่ ก็มาหื้อเต๊อะ 200 300 มันดี มันบ่เป๋นบาปค่ะ บ่เป๋นหยัง เอาใส่ไป ใส่กั๋นเตศน์กั๋นธรรมไปเนาะ เออ เป๋นหยัง ใส่กั๋นเตศน์กั๋นธรรม แล้วเอาหื้อเขามาเสียกิ๋นคนเดียวเขา เออ อันนั้นก็บ่เป๋นหยัง ซ้ำดีก่ะ โธ่ เปิ้นใค่อยากหยัง เปิ้นก็จะซื้อทำอาหารเลี้ยงกั๋นหากั๋นเนาะ เป๋นก๋านได้ถวายเพล แต่ได้ว่า จื้อจีนตี้มาหื้อก็เป๋นบาป โอ้ บ่เป๋นหยัง บ่ฮู้ จีนลาบ่ฮู้ ครับ จะซื้อมาเน่อ แม่อุ๋ย เออ แม่อุ๋ยจั้งใช้เขาพระเจ้าเนี่ย อธิษฐานเนาะ เออ ดีแล้ว ดีแล้ว ว่าเทวบุตรเทวดา จุกเจ้าฟ้า ตี้ฟ้าแผ่นดินน่ะ แม่อุ๋ยจั้งว่าอยู่ตลอดน่ะ เออ ดีแล้ว ดีแล้ว ขอบคุณเน่อ ยินดีอะ โอ้ แต่เจ้า ต๋ายก่อนออกมาแต่ไปเกิดตี้ดีอยู่เนาะ เกิด ต๋ายก่อนเนาะ ใช่ละ เป๋นหยัง เป๋นหยัง ยินดีเน่อ สาธุเน่อ สาธุ แต่เจ้ายังเป๋นน้องตุ่นผึ้งเนาะ เนาะ ไอ้เป๊กเขาอะ เปิ้นยังเอา เปิ้นเอาอันลาบมา เจ้า เปิ้นตานลาบ เอา เจริญปอน จากเวียงป่าเป้าเจ้า โอ้ แม่สีดา แม่กันธนี โอ้ เจ้า สุมาเด้อ แม่กันธนี เออ แต่วันนั้น เจ้า ปะกั๋นอยู่เนาะ แม่กันธนี เจ้า ฝนตกก่อตางปู๊น อ่ะ ตกอยู่นี่เฮา ตกอยู่ตี้นี่นะ แต่ตี้งานตกเหรอ อ๋อ เจ้า เออ อันนี้ตก นี่ตกเยอะขนาด เจ้า โอ้ ดีแล้ว ดีแล้ว โธ่ วันนี้ลงจาดอยไป ดอยนางเจี้ยโดนฝนห้ำแล้วครับเนี่ย เออ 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 เป๋นหยัง มันจะไก๋นะ แต่ว่าเปิ้นก็มุงแล้วก็อยู่ฮ่มหากั๋นเนาะ ศาลาเปิ้น โอ้ย เจ้า ไปหันวันนั้นก็หลังโหลงแต๊เน่อ เจ้า หลังใหญ่ แล้วก็เปิ้นก็จะมุง พระเจ้าก็งาม เฮาก็ว่า เอ๊ะ พระเจ้ามุงอีกก็เยียมจ้วยกั๋น ตุ้มกั๋นแบกกำเดียว เป๋นว่าเป๋นพระเจ้าปูน ว่าคนเป๋นซาวหมด แต่พระเจ้านี่ เจ้า โอ้ งามแต๊เน่อ เปิ้นซ้ำเอาอัน ไปเจ็ดไปถู เอาน้ำมันกอกใส่แล้วนะ บ่เหลือมาบมาไปอย่างทอง เจ้า แม่นละเจ้า เออ ขอบคุณแม่กันธนีเน่อ รายจื่อนะ อ่านวันพัดพู้นกั๋นเน่อ เนาะ เจ้า เป๋นหยัง บ่ต้อง เออ เจ้า บ่ต้องเจ้า สาธุแล้วก็เดียวเจ้า สาธุ ขอบคุณเน่อ เจ้า เป๋นหยัง เป๋นหยัง เจ้า หันละ หันตั๋วจริงแม่กันธนีแล้ว โอ้ เป๋นว่าเปิ้นไปตานกู้ปี๋ว่ะ เอาน้ำขวดน้ำหยังไปตานแถม เจริญปอน กราบไหว้สาครับ ตุ๊ลุง โอ้ ปี้น้องเมืองฝาง ป้อน้อยมาแล้ว โอ้ ตุ๊ลุง คะแนนฝนก็ตกแต่เที่ยงคืนแล้ว ยังบ่ยังแต่เนี่ย เดี๋ยวเนี้ย โอ้ ยินดีด้วยเน่อ โอ้ เออ ตกแต่ตกว่า วันนี้ก็อัน มันตกเป๋นตี้อะ มันตกเป๋นหย่อมๆ มันตกเป๋นครั้งคราวนะ โอ้ ฝางนี่ตุ้มเย็นแต่ตกตั้งแต่เที่ยงคืนมาละ โอ้ จับอะกะอันน่ะ โธ่ ตุ๊ลุงสบายดีเนาะ ต๋ามอัตภาพเนี่ย ปอไปนอนตังลุ่มดอยให้สักสองคืนนี่นะ เออ เออ ดีละ ดีละ เออ ไปช่วยงานเปิ้นเนาะ เออ มันเหมือนได้ออกงานในเต๋อเนี่ย ครับ ไหว้สาตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋อยู่ ขอบคุณป้อน้อยเน่อ สาธุ สาธุ ครับ ไหว้สาครับ โธ่ ป้อน้อยมาก็ดีอกดีใจ๋แล้ว เหมือนมาตึงสองอำเภอ สามอำเภอแหละ ป้อน้อยบุญปันนะ เปิ้นเลี้ยงพระเป็ดปู้นน่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้แม่สีทอนก่ะ เจ้า เออ แม่สีทอน ชัย เออ หนองบัวเนาะ หนองบัวชัยปราการ เจ้า อ๋อ ฝนตกขนาด โอ้ ตางชัยปราการก็ตกอะ ฝนตกยังบ่หยุดเลยเนี่ย โอ้ ดีก่ะ ดีก่ะ มันตกก็ดีแล้ว มันตกก็ได้น้อยก่ะ มันบดได้นะ มันถ้าได้ตกอยู่มันขึ้นเบิดอะ นะ เพราะว่ามันแหกแล้วว่า ว่านี่นะ ก็สิจุ่มมานี่เฮา แต่ตี้งานตี้วัดสันติวนารามเนี่ย มอกอ๋อยเนี่ย มอกไลไก่เนี่ยก่ะ พระเดชพระคุณ ขอบคุณเน่อ สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้า พระเดชพระคุณ ท่านเจ้าคุณพระเทพรัตนนายก เปิ้นมาเตศน์ธรรม ออกปู๊นมานี่ห้ำฝนมาตลอดเลยโด มาเถิงแจ้งวัดนี่ อันฝนเอื้อนพอดี เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล ติดแล้วเน่อแม่ แม่อยู่ไหน ฮัลโหล แม่ ติดแล้วเน่อ สาธุ สาธุ ได้ยินก่อ 406 อะ ตางใดจ๊ะแม่ แม่อยู่ไหน ติดแล้วเน่อ เสียดายโอกาสอะ มันติดแล้วนะ ลองอะโหลผ่อลอง ได้ยินเสียงสุดใจ๋อยู่นะ โหล ติดแล้วแม่ โหล โอ้ ตุ๊ลุงหื้อโอกาสจะดีนะดู จะดีสุดใจ๋อยู่นะ แม่อู้นี่แต๊ อ่ะ ขออนุญาตตัดสายเนาะ เอาเข้ามาใหม่ แต่ก็ลืมบอกเบอร์โทร 089 955 6506 เอาสักสายเนาะ ก็เดี๋ยวตุ๊ลุงก็จะพักเฮกำนึ่ง แล้วก็มาเล่านิทาน เจริญปอน เจ้า ไหว้สาเจ้า ต้านตุ๊ลุงเจ้า เออ แม่อยู่ไหน อ๋อ แม่ก้อยเจ้า โอ้ แม่ก้อยสุพรรณนะ แม่ก้อย เจ้า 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 โอ้ ธรรม ต้านเตศน์ธรรมนี่นะ อัน วันไหนเตศน์เหียหุงเนี่ยก็ดีนะ โอ้ จะได้สรรหามา อันนี้ก็ของตุ๊ปี้สมเพชรเขานะกะ เนาะ ของตุ๊อุ้ยเขาอะ อ๋อ ดีแต๊ๆ ต้าน เออ เออ ธรรมนี่นะ โอ้ ถ้าเข้าพรรษาว่าจะได้ฟังนะ เออ นั่นกะ แล้วก็ตุ๊ลุงในวังเนาะ เปิ้น โอ้ เตศน์เนาะ นั่นน่ะสุดยอดเลยกะ ครูบาในวังนะ เออ โอ้ อันนั้นนี่ต้นตำรับ ต้านเตศน์เก่งจ้ะ ต้านเตียวธรรมจะดีอะ เออ แม่ฟัง โอ้ ถ้าธรรม เป๋นธรรมนี่นะ มรดกธรรมนี่นะ มันม่วนขนาดนั้นน่ะ แม่นน่ะ แม่นน่ะ มันฟังแล้วมันได้เรื่องน่ะ แม่อยู่อำเภอหยังก่อ สารภีนี่เนาะ เจ้า เจ้า เออ แม่สารภีเจ้า เออ แม่ก้อยสุพรรณสารภี เออ เจ้า โอ้ มันอยู่ไก๋เปิ้นไก๋จ้านจ้ะ ไปไก๋เหียมใดก็เปิ้นยังอยู่แถวเจียงฮายปู้นน่ะ เป๋นหยัง เออ ฟังไปติ๊กๆ นะแม่เนาะ เจ้า เออ ไหว้สานะเจ้า เออ ถูกแล้ว โทรมาหากั๋นผ่อเน่อแม่เน่อ เจ้า ไหว้สาเจ้า วันพัดวันฮือก็มาทำแล้วนะ เจริญปอน เอาสายสุดท้ายกำกั๋น ไหว้สาเจ้าตุ๊ลุง โอ้ แม่พันธุ์โด เจ้า ป่าดงฝาง ฝนตกตุ๊ลุง โอ้ ดีแต๊ๆ ฝนตกวันค่ำวันเนี่ย โอ้ เจ้า เห็ดตะออกกับนี่ก็มีก็เห็ดถอบอะฮะเนาะ ยังบ่ได้ออกเทื่อหัวนะเจ้า นะก็เป๋นหยังล่ะ เขามันตกจุ่มเน่อ เย็นใจ๋เนาะ เจ้า เย็นดีวันนี้ ฟังตุ๊ลุงตั้งแต่กี้แล้วเจ้า โอ้ ดีก่ะ ดีก่ะ แหมค่ำบึกก็ฟังพระอาจารย์เน้นหลักแถมเน่อ เปิ้นจะมา เจ้า เกมน้ำมนต์ไว้ เกมสายศีลไว้ เจ้า ก๋ำลังใจ๋ตุ๊ลุงเน่อเจ้า เจ้า สาธุ สาธุ เจ้า เอาเฮ็ดตะอี้ก่อนเนาะ กำเดียวเฮาก็มาฟังกั๋นต่อ ตุ๊ลุงจะขอบคุณคืนของป้อดมก่อนเน่อ บ้านทุ่งเรดิโอ ขอบคุณป้อดมเน่อ อยู่ดีมีสุขเน่อป้อดม ขอหื้อมีสุขภาพร่างก๋ายสมบูรณ์แข็งแรง ครอบครัวของเฮาอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเน่อ ตุ๊ลุงพักสักกำเนาะ ก็เดี๋ยวก็มาฟังกั๋นต่อ อยู่ดีมีสุขเน่อ